สวัสดีค่ะพี่น้อง มาพ้อกับอาต้อย กุมภาชาแนล 14 อีกแล้วจ้า จั่งใด๋ คึดฮอดกันบ่ มื้อนี้อาต้อยมากินอันบักแตงไทยเยอรมันเนาะ อิหยังเนาะ บัดนี้เขาเอิ้นแคนตาลูป เบิ่งๆ จะแซ่บบ่จ้ะนี่ แล้วก็มีอะโวคาโดนำ มื้อนี้มาเพิ่มความหวานจ้ะ อาต้อยต้องการความหวานตั๊ว กินแต่ของคาวของอันนี้เนาะ มาจ้ะ มา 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 เย็นๆ นี่ โอ้ย มื้อนี้อาต้อยกินแบบเปลือกลาย มันสิมีแบบเปลือกสีเหลืองแบบเตียนๆ เนาะ อันนี้มันเป็นเปลือกลายเบิ่ง อันนี้สิหวาน หวานแต่บ่ค่อยกรอบปานใด หวาน หวาน แคนตาลูปพันธุ์นี่ ฝรั่งเขาสิเอาเม็ดมันออกเนาะ ปกติเขาสิเอาไอติมน่ะ ไอติมวานิลลาเนาะ ใส่ตรงกลาง ถ้าพันธุ์นี่แซ่บอยู่ ลูกมันกลมๆ เอาเตาะอยู่ เนื้อมันสิหวาน อันนี้ยังสุกบ่เต็มที่ปานใด เอากาแฟเบิ่งอะโวคาโด มันจั่งซี้เลย แซ่บ กินก็มีวิตามิน ทาหน้าก็ดี แต่เราบ่ค่อยเหลือไว้ทาหน้าดอก กินเบิดส่วนมาก กินมื้อหนึ่งอย่าให้เกินหน่วยเด้อจ้ะ ผู้ใดอยากกิน มันดีต่อสุขภาพตั๊ว อย่ากินหลาย กินหลายบ่ดี เปลือง มันเปลือง อาต้อยไปซื้อมาก็ลูกเท่าไหร่ ยูโรอัน 79 เซนต์บ่อยู่นี่ อาต้อยก็กินเคิ่งหน่วย ยามแลงกินเคิ่งหน่วย เนื้อมันเป็นอัน อาต้อยซื้อมามันดิบๆ อยู่ ซื้อตั้งแต่วันเสาร์เนาะ มื้อนี้วันหยัง วันอังคารแหละ เนื้อมันเริ่มเละๆ ล่ะ บ่ค่อยมักปานใด อาต้อยมักแบบดิบหน่อยๆ กำลังกรอบอะนะ มันเป็นอะไร อร่อยทาหน้า แคนตาลูปแซ่บ คนเยอรมันเพิ่นก็เอิ้นหยังนะ โฮนิกเมโลนนี่บ่พันธุ์นี่ หรืออีกชื่อหนึ่งก็บ่จัก มาเด้อพี่น้องป้องปาย โอ้ย ลืมเซฮัลโหลหมู่ Hello my friend Good หยังเนาะตอนเที่ยง Good afternoon my friend มาเด้อ มาอีทอันนี้นำกัน ลืมทักทายหมู่ฝรั่งยังวะ มันแม่นบ่หรือ afternoon ตอนเที่ยง แม่นเนาะ morning afternoon เออ ตอนเย็นมันอันนี้เนาะ อีกคำหนึ่ง ถ้าสุกเต็มที่นะ เนื้อมันสินุ่มๆ อีกประมาณ 20 นาทีก็เที่ยงแหละ อยู่เยอรมันตอนนี้ มากินไปก่อน เดี๋ยวยามแลงจั่งเฮ็ดกับข้าวกิน แซ่บ แซ่บ มันหวาน อาต้อยต้องรีบปาดกิน อุตส่าห์เอาถิ่มไว้ตั้งแต่วันเสาร์เด้ ว่าแต่มันสุกกว่านี้เนาะ ถิ่มไว้นานบ่ได้ เดี๋ยวมันเน่า หวานอีหลีพี่น้อง โอ้ย กินแล้วจะสิไปย่างเล่น ย่านอยู่ ย่านฝน ย่านฝนมันไล่ดากอะนะ อยู่นี่แปลกตั้งแต่แดดออกเนาะ แดดแจ๊แจ๋ ย่างไปอัน เดืออันไปซื้อของกลับมา ฝนมาซ้ำ ฟ้ามันดูแปลกอยู่ เมื่อวานยามแลงอันลมแฮงแฮง พัดจนอันล่มอิหยังตะลาง ปลิวเบิด เมื่อวานลมแฮงยามแลง แซ่บเด้อ แซ่บ เอาต่อแนมเห็นบ่ฮอด บ่เห็นนาที เบิ่งบ่เห็น จักนาทีบ่ เป็นหยัง โอ้ย หวาน พี่น้อง แซ่บ กินไปส่ายไป คันแม่นถ้าแม่ลาวอยู่คือสิตบปั๊ว นั่งกินดีๆ บ่ได้บ่ คันหัวต่อยๆ สงสัยผมมันเกิดใหม่ แม่นผมขาวดอกเด้อ บ่แม่นผม อันผมดำดอก ผมหงอก คันหัว ดื่มน้ำอุ่นก่อน ฟิลเลอร์ อาต่อยฟิลเลอร์ ปิดปากไว้ โอ้ย ขอบคุณเด้อจ้า ขอบคุณทุกอันคอมเมนต์เด้อ ทุกอันไลค์ที่กดมาให้อาต่อย อาต่อยขอบคุณหลายๆ เลย บอยก็ยังบ่ค่อยได้เข้าไปตอบปานใด ไปกดหัวใจให้ละมื้อนี้ เดี๋ยวไปไล่อีก อาต่อยไปไล่เบิ่งตามบ้านเนาะ ไปไล่เบิ่งช่องเบิ่งหยังเขา พยายามสิตอบแล้ว เมื่อวานก็ไล่ตอบบ่ได้ เมื่อวานอาต่อยตอบอัน วันเหมือนก่อนวานติ ตอบบ่ได้จักอันบุ มันก็กดตอบบ่ได้อีกอะเนาะ สงสัยอันเครือข่ายบ่ดี เมื่อวานก่อนอาต่อยก็ตอบไปได้ประมาณ 40-50 คนเนาะ 50 แหละ บัดนี้กดส่งข้อความมันส่งบ่ได้เลย ที่ตอบอะนะ แม้แต่ไปคอมเมนต์เขาก็ยังเข้าคอมเมนต์บ่ได้ ก็มื้อวานนี่อาต่อยมันก็ไปเข้าคอมเมนต์คืนอีกอะเนาะ เออ อะได้เว้ย บัดนี้ ลูกบอกว่ามันอยู่สัญญาณเครือข่ายเนาะ อาต่อยก็อันนี้อยู่ พยายามเขียนเข้าไปหา แต่ว่าเนี่ยอาต่อยกดถูกใจไว้ให้ คึดฮอดพี่ฮอดน้องตั๊ว อาต่อยจะ โอ้ย เมื่อวานนี่นั่งอันกิน จักสิกินหยัง เฮ็ดผัดกะเพรากิน แต่เมื่อคืนกินเบิดคืน ว่าอาต่อย เมื่อคืนลุกมากินสามเทื่อ รอบดึก อาต่อยแม่นผัดหน่อยๆ เด้นะ ก็เนื้อสัตว์กิโลนึงเนาะ อาต่อยก็ผัดไปกระทะบักใหญ่นึง นั่งกินพอลูกกินนำอะเนาะ ฮักกันแพงกันคือเก่าเด้อพี่น้อง อย่าถิ่มกัน กับผู้ใดที่กำลังสิได้อันปันทรัพย์ไข่พานเร็วๆ เด้อ เห็นมีอยู่อันแม่ๆ บ่ ได้ 900 กว่าแล้วก็ขอให้ผ่านปันทรัพย์เนาะ ให้ทะลุเป้าให้ผ่านเนาะ ให้ผ่านการตรวจสอบ ของอาต่อยอีกยาว ของอาต่อยอีกยาว แม่นผ่านปันทรัพย์ก็ซ่างอาต่อย ชั่วโมงมันบ่มีเนาะ ชั่วโมงได้ยังฮอด ยังบ่ถึงอัน 600-700 ซ้ำ ได้หน่อยๆ ก็ค่อยไปล่ะอาต่อย แก้เหงา แก้เหงา ก็ขอบคุณเด้อ ผู้ใดถามหาน้องทิมน่ะเนาะ แฟนคลับ ก็เพิ่นว่างพุ้นล่ะ ลูกทิมเพิ่นก็อันติดธุระเนาะ บ่ธุระดอก ติดลูกค้า ลาวเฮ็ดงานเกี่ยวกับประกันน่ะเนาะ ลาวมาตั้งบริษัทของลาวเองน่ะ คือเป็นบริษัทขายย่อย ก็ต้องไปหาลูกค้าผู้นั้น ไปหาลูกค้าผู้นี้ แล้วตัวลูกตัวเทื่อ มื้อนั้นที่มาถ่ายคลิปเพิ่นว่าง มันก็มานั่งกินข้าวนำแม่อัน ชั่วโมงเดียวเองเด้น่ะ แม่ต้องเตรียมหยังไว้ พอมาฮอดกินแล้ว ซอยแม่เก็บก็ฟ้าวไป ไปหาลูกค้าต่อ งานลาวหลาย ลาวเว้าเก่งเนาะ ลูกชายผู้ใหญ่ ผู้น้อยบ่ค่อยเว้า ผู้ใหญ่นี่ไปด้านนี่แหละกำลังดี ลาวไปหาลูกค้าเนาะ บ่เฮ็ดมันก็บ่ได้กินเนาะ บอกลูกชาย เดี๋ยวเบิ่งก่อน มื้ออื่นหรือมื้อฮือ ถ้าเพิ่นว่าง เพิ่นสิเจียดเวลามาอยู่ ว่าจักสิเฮ็ดหยังกิน ต้องถามเมนูลูกแหละ ลูกชายผู้ใหญ่ฮู้จักตั๊ว สิกินหยังเมนูหยัง ให้ไอเดียดีๆ ผู้น้อยบ่ได้เลย พี่น้องทุกคนเลย ผู้ใดก็กำลังอันนี้เนาะ ก็ให้ ปังปังปังกันทุกช่องเด้อจ้ะ ให้ได้อันผ่าน 1,000 ซับกัน ผ่าน 1,000 ซับก็ยังโล่งไปแล้วเนาะ แต่ว่าชั่วโมงนี่ แต่ก็ต้องขยันเนาะจ้ะ ขยันลงคลิป หมู่ใดที่ลงคลิปสั้นๆ อยู่ก็เริ่มให้ยาวขึ้นมาจักนิดนึงเนาะ 5 นาที 7 นาที 10 นาทีจังซี้ เริ่มขึ้นมาแหน่จักหน่อย เฮาอันสปีดโตเฮาแหน่ อาต้อยย้านตัวเฮ็ดคลิปยามมาเห็นอันสปงสแปมนี่ แต่บ่เป็นหยังดอก มีอันผู้รู้หลายคนอยู่ ก็ขอบคุณหลายๆ เลยผู้รู้น่ะที่มาอันให้คำตอบน่ะเนาะ อาต้อยย้านตอนแรกน่ะ แต่บ่เป็นหยัง เพราะมื้อนี้ก็เขามาอีก เขาก็เขียนมาธรรมดานี่แหละ คืออาต้อยคิดว่าข้อความซ้ำ อาจจะไปซ้ำกับของข้อความช่องอื่นแล้วมาเขียนหาอาต้อยจังซี้เนาะ แต่บ่มีปัญหาดอก บ่ต้องตกใจ จะอันไผมาเป็นสแปม หรือว่าอาต้อยไปเป็นสแปมไผก็แค่อันลบข้อความออกก็ได้ หรือว่าสิอนุมัติก็แล้วแต่ แต่อาต้อยว่าลบออกก็ได้ มื้อนี้ก็เข้ามาอีกเจ็ดแปดคนสแปม โอเคเนาะค่ะ คึดฮอดทุกคนเลย ว่าสิไปหาเข้าเยี่ยมยามหมู่ผู้ที่เพิ่นอันไลฟ์สดอยู่นี่ แต่อาต้อยก็ยังมีหมู่ที่บ่ได้เข้าไปหลาย หลายต่อหลายคน ที่อาต้อยยังบ่ได้ไปเยี่ยมเนาะ เขามาสะกิดอาต้อยเด้อ ยามอาต้อยอันโพสต์คลิปโพสต์หยังไป เขามาสะกิดเลย ว่าอันอย่าลืมหนูนะจ้า หรือว่าเขียนมาว่า เอ้ย มาเยี่ยมหลายเทื่อแล้วจังซี้เนาะ เดี๋ยวอาต้อยไป ลางเทื่ออาต้อยไปบ่ทั่วตั๊ว มื้อนั้นไปกดอิหยังเลื่อนไว้บุ ก็อาต้อยสิกลับไปเบิ่งทีละอันน่ะ บัดยามเครื่องมันดับ มันก็หายไปเบิดแล้ว อาต้อยต้องมากดหาใหม่อีก มื้อหลังอาต้อยบ่โง่ล่ะ ลางเทื่ออาต้อยถ่ายรูปไว้ตั๊ว แคปรูปไว้ บัดนี้เบิ่งผู้ใดก็ ข้าก็ไปยากอันพิมพ์ชื่อหาน่ะนะอาต้อย ซั่วตั๊ว โง่หลาย เดี๋ยวมื้อรุ่นต้องเฮ็ดแบบอื่นล่ะ ต้องถามลูกเฮ็ดจังใด เฮาสิเบิ่งเขาได้ตลอดเลยนะ กะซั่นมื้อนี้อาต้อยลาไปแค่นี้ก่อนเนาะจ้ะเนาะ สู้ๆ ไปนำกันจ้ะ ฮักกันแพงเก่าเด้อ โอ้ย ฮักกันแพงเก่า อาต้อยเว้าผิดอีกแล้ว คัด อยากอาย ฮักกันแพงกันคือเก่าจ้ะเนาะ เฮ็ดในสิ่งที่เฮาฮัก ฮักในสิ่งที่เฮาเฮ็ดเด้อจ้ะพี่น้อง มื้อนี้อาต้อยลาไปก่อนละจ้า บ๊ายบาย สวัสดีค่ะ ส่งจูบ